చిన్న చెట్టు పెద్ద పాఠం. ఒక పెద్ద అడవిలో చిన్నగా ఓ కొత్త మొక్క మొలకెత్తింది. చిన్న మొక్క రోజురోజుకీ ఎదుగుతూ తన చుట్టూ ఉన్న ఇతర చెట్లు ఎంత ఎత్తుగా ఉన్నాయో చూసి ఆశ్చర్యపడేది. కాని క్రమంగా అహంకారం పెరిగింది. ఇవ్వాల్టి నుండి నేను పెద్దదాన్నే అవుతాను. నాకు ఎవ్వరూ సాటిరారు అని ఆ మొక్క ప్రతిరోజూ గొప్పలు చెప్పేది. దాని పక్కనే ఉన్న ఒక పెద్ద వృద్ధ వృక్షం మాట్లాడుతూ, కొడుకా, మేమందరం ఈ అడవిని కలిసి కాపాడుతున్నాం. ఎదగడం మంచిదే, కాని గర్వం మంచిది కాదు అని చెప్పింది. చిన్న మొక్క మాత్రం వినలేదు. మీరు పాతవాళ్ళు, నేను కొత్త శక్తిగల చెట్టు. నాలాంటివాళ్లే అడవికి భవిష్యత్తు అని గర్వంగా అన్నది. కాలం గడిచింది. ఆ చిన్న మొక్క చెట్టయింది. కాని దాని వేరు లోతుగా పెరగలేదు. పెద్ద చెట్లు మాత్రం వేర్లను నేలలో బలంగా పెంచుకుని ఒకరికొకరు ఆశ్రయంగా నిలిచి ఉండేవి. ఒకరోజు భారీ తుఫాను వచ్చింది. గాలులు గట్టిగా అరుస్తూ చెట్లను ఊగిస్తున్నాయి. పెద్ద చెట్లు తమ వేర్లతో ఒకదానికొకటి పట్టుకుని తుఫాన్ను ఎదిరిస్తున్నాయి. కాని చిన్న చెట్టు ఒంటరిగా నిలబడి బలంగా కనిపించినా వేర్లు బలంగా లేకపోవడంతో గాలి ఒక్కతాకిడికి నేలకోరింది. పక్కనే నిలిచిన వృద్ధ వృక్షం నిశ్శబ్దంగా చూసింది. తుఫాను ఆగిన తర్వాత చిన్న చెట్టు పడిపోయిన చోటుకు వెచ్చని గాలి వీచింది. అప్పుడు చిన్న చెట్టుకు చివర్లో ఒక మాట గుర్తొచ్చింది. బలం అంటే ఎత్తు కాదు, కలిసి ఉండటం. ఎంత ఎదిగినా వినయం మరియు సహకారం ఉంటేనే మనం బలంగా ఉంటాం. ఒంటరి గర్వం కూల్చేస్తుంది, కలిసి ఉండటం కాపాడుతుంది.